అందరికీ నమస్కారం. చాలామందికి జలుబు దగ్గు సమస్యలు సాధారణంగా వస్తుంటాయి. వాతావరణ మార్పులు, ఇమ్యూనిటీ తక్కువగా ఉండడం వల్ల ఈ సమస్యలు ఎక్కువగా కనిపిస్తాయి. అయితే చిన్న చిన్న జాగ్రత్తలు మరియు ఇంట్లోనే చేసే సహజమైన రెమెడీస్ ద్వారా వీటిని సులభంగా తగ్గించుకోవచ్చు. మొదటి చిట్కా: తులసి ఆకులు, అల్లం, మిరియాలు కలిపి తయారు చేసే కషాయం జలుబు మరియు దగ్గుకు చాలా మంచిది. ఇది గొంతు నొప్పిని తగ్గించి శరీరానికి వేడిని ఇస్తుంది. రోజుకు 2 సార్లు ఈ కషాయం తాగితే త్వరగా ఉపశమనం పొందవచ్చు. రెండవ చిట్కా: తేనె మరియు మిరియాల పొడి కూడా దగ్గు తగ్గించడంలో చాలా ఉపయోగపడుతుంది. 1 స్పూన్ తేనెలో చిటికెడు మిరియాల పొడి కలిపి రోజుకు 1 లేదా 2 సార్లు తీసుకుంటే గొంతు మృదువుగా మారి దగ్గు తగ్గుతుంది. మూడవ చిట్కా: వేడి నీటిలో ఆవిరి పట్టడం కూడా చాలా మంచి పరిష్కారం. ఇది ముక్కు దిబ్బడను తగ్గించి శ్వాస తీసుకోవడం సులభం చేస్తుంది. రోజుకు 1 లేదా 2 సార్లు ఆవిరి పట్టడం వల్ల మంచి ఫలితం ఉంటుంది. నాలుగవ చిట్కా: రాత్రి పడుకునే ముందు పసుపు కలిపిన వేడి పాలు తాగడం వల్ల ఇమ్యూనిటీ పెరుగుతుంది మరియు జలుబు త్వరగా తగ్గుతుంది. పసుపులో ఉన్న ఔషధ గుణాలు శరీరాన్ని రక్షించడంలో సహాయపడతాయి. ఐదవ చిట్కా: ఉప్పు కలిపిన వేడి నీటితో గార్లిక్ చేయడం వల్ల గొంతులో ఉన్న ఇన్ఫెక్షన్ తగ్గుతుంది. రోజుకు 1 లేదా 2 సార్లు గార్గిల్ చేయడం వల్ల గొంతు నొప్పి తగ్గి సౌకర్యంగా ఉంటుంది. ఆరవ చిట్కా: ఇవి కాకుండా చల్లని పదార్థాలు తీసుకోవడం తగ్గించడం, ఎక్కువగా వేడి నీరు తాగడం, సరైన విశ్రాంతి తీసుకోవడం చాలా ముఖ్యం. ఈ చిన్న చిన్న అలవాట్లు పాటిస్తే జలుబు మరియు దగ్గు త్వరగా తగ్గుతాయి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. ఇలాంటి మరిన్ని వీడియోల కోసం మన ఛానల్ను సబ్స్క్రైబ్ చేయండి. శ్రీమాత్రే నమః.